사람이 가장 불안할 때는 내 삶에 대한 확신이 없을 때인 것 같다. 그리고 사람이 힘들 때는 내 삶이 틀린 삶이라는 생각이 들 때인 것 같다. 내가 선택한 삶이 과연 맞는 걸까? 의심이 들어 불안했고, 내가 선택한 길이 틀렸다는 생각이 들 때, 끝없이 방황했다. 이유는 옳고 그름을 판단하는 기준이 타인이었기 때문이다. 타인은 끊임없이 변했고, 자꾸 변하는 기준 때문에 삶은 점점 더 힘들어졌다. 그러다 중요한 사실을 깨달았다. 삶에는 옳고 그름이 없다는 사실. 스스로 선택했고, 스스로 책임질 삶이라면 그 모든 삶은 옳다는 사실이었다. 그 사실을 깨닫고 나선 내 삶의 옳고 그름을 판단하는 멍청한 짓을 그만두게 됐고, 선택의 기준을 남이 아닌 나로 둘수 있었다. 앞으로도 그렇게 살아가고 싶다. 내가 선택하고 내가 책임질 수 있는 삶을 살아가고 싶다. 그렇게 살아갔을 때난내 삶이 행복하다고 말할 수 있을 것 같다. 생각이 많아지고 네 곁에 누구도 힘이 되지 않아 외롭겠지만 가끔은 모두가 그렇단 사실을 잊지 마. 내 사람 같은 친구도 나를 이해하지 못하고 함께 살아온 가족조차 너를 쓸쓸하게 하지만 사실은 깊이 사랑하고 있다는 사실을 잊지 마. 골목마다 사람마다 바람만 가득한 차가운 이 세상에 금쪽 같은 시간을 뚫고 네 안부를 물어오는 사람이 있다면 그것만으로 너는 충분히 행복한 존재라는 사실을 잊지 마. 제 걱정으로 매일 벅찬 사람들이 가슴 속의 혼란과 역경을 뚫고 너를 생각한다는 게 얼마나 따뜻한 일이니. 매일의 저녁이 너에게 우울을 선물해도 세상 모든 음악이 네 심장을 울려 마음이 어두워도 네 믿음이 불안해 눈물이 난다 해도 그리고 마음을 잡아먹는 일이 있다 해도 구름도 가끔은 햇빛을 믿지 못해 비를 쏟아내는데 누군가는 너를 위한 글을 쓰고 있다는 걸, 너의 우울을 끌어안기 위해 위로를 하고 있다는 걸, 슬퍼하지 말고 괴로워하지 않길. 바람도 가끔은 불기가 지겨워 적막하고, 해바라기도 가끔은 목이 아프고, 연어도 가끔은 제갈 길이 막막해 폭포에 쓰러지곤 하는데, 네가 지금 좌절이 된다고 해서 홀로 울지 않길. 너는 많은 사랑을 가진 사랑으로서 사람이 된 사랑의 존재라는 걸 절대 잊지 마. Is it too good to be true? I want this so much, but don't know if I can trust you. My mind's racing fast, trying to find the red flags I'm used to.